హాయ్ అండి. ఈ వీడియోలో ఈ బ్లూటూత్ స్పీకర్ ఉంది కదా, ఈ బ్లూటూత్ స్పీకర్ని ఈ డబ్బాకు ఫిక్స్ చేసి సౌండ్ క్వాలిటీ ఎలా వస్తుందని చెక్ చేద్దాం. అయితే ఏంటంటే దీంట్లో డబుల్ స్పీకర్ ఉంటుంది. ఆల్రెడీ దీనికి ఒక స్పీకర్ కనెక్షన్ తప్పించాను, తీసేసాను అనమాట. దీనికి రేడియేటర్ కూడా ఉంటుంది. మనం చూసినట్లయితే చాలా వీడియోల్లో రేడియేటర్ ఉంటే క్వాలిటీ బాగుంటుంది, బేస్ ఎక్కువ వస్తుందని అంటారు. అదేవిధంగా ఇప్పుడు నేను ఏం చేస్తానంటే సేమ్ ఇదే బోర్డు నా దగ్గర ఇంకోటి ఉంది, చూసారు కదా. ఇది వచ్చేసరికి డబుల్ ఐసీ బోర్డు అనమాట. ఈ డబుల్ ఐసీ బోర్డు అయితే దీనికి ఒకదానికి ఒక స్పీకర్ కనెక్షన్ ఇచ్చి సేమ్ దీనికి సౌండ్ పుట్, దీనికి అవుట్పుట్ ఎలా వస్తుంది, దీనికి డబ్బాకు బిగించినాక ఎలా వస్తుంది అనేది చెక్ చేద్దాం. దీనికి ఆల్రెడీ మార్క్ చేసేట్టు పెట్టాను. 2 ఇంచ్ స్పీకర్ ఉంటుంది కాబట్టి దీంట్లో 2 ఇంచ్ స్పీకర్స్ 2 ఉంటాయి, వెనకాల ఒక రేడియేటర్ ఉంటుంది. దీనికైతే ఒకటే 2 ఇంచ్ స్పీకర్ ఒకటే వేస్తాను. ఆల్రెడీ దీనికి కనెక్షన్ అనేది ఒకటి తీసేసాను, ఒక స్పీకర్ మీద వస్తుంది. ఒకసారి ఇది మేక్ చేసిన తర్వాత దీనికి బెచ్చాను వేసి స్పీకర్ ఫిక్స్ చేసినాక దీని ఆడియో క్వాలిటీ ఎలా ఉన్నది ఒకసారి చెక్ చేద్దాం. ఆడియో క్వాలిటీ కోసం ఇయర్ ఫోన్స్ యూజ్ చేయండి. అండి ఇదిగోండి, దీనికి హోల్డ్ చేశాను. హోల్డ్ చేసి దీనికి స్పీకర్ అనేది పెట్టాను. అలాగే దీనికి ఒక పిన్కి కనెక్షన్ ఇచ్చాను, అంటే సింగిల్ స్పీకర్కి. ఇప్పుడు రెండు ఆన్ చేసి సౌండ్ క్వాలిటీ ఎలా వస్తుంది అనేది ఒకసారి చూద్దాం. దానికోసం ముందు ఆన్ చేస్తున్నాను. మూత అనేది బిగించాను. ఇప్పుడు ఇది కూడా ఆన్ చేస్తాను ఒకసారి. చూసారు కదా. ఇప్పుడు రెండింటికి 2 ఫోన్లతో కనెక్ట్ చేస్తాను ఒకసారి. ఇది 2 ఫోన్లకి 2 స్పీకర్లకి 2 ఫోన్లు అనేది కనెక్ట్ చేశాను. మైక్ డిస్టెన్స్ కూడా కొంచెం డిస్టెన్స్ ఎక్కువగానే ఉంది. అయితే ఏంటంటే ఇప్పుడు ఆడియో క్వాలిటీ అనేది ఎందుకని నేను చెక్ చేస్తున్నానంటే, ఇప్పుడు దీనికి యూజ్ చేసిన బోర్డు, దీనికి యూజ్ చేసిన బోర్డు ఒకటే. దీనికి ఏంటంటే ఈ కంటైనర్ ఉంది కదా, ఈ కంటైనర్ వచ్చేసరికి చిన్నగా ఉంటుంది, ఈ కంటైనర్ పెద్దగా ఉంటుంది. ఆడియో క్వాలిటీ కూడా మీకు డిఫరెన్స్ అనేది ఉంటుంది. ఎందుకనంటే దీంట్లో అనేది కొంచెం హార్డ్గా ఉంటుంది, ఇది కొంచెం మెత్తగా ఉంటుంది అనమాట మెటీరియల్ కంటైనర్. అందుకని స్పీకర్ అయితే 2 ఒకటే, రెండిట్లో యూజ్ చేసిన స్పీకర్ సేమ్ ఒకటే అనమాట. అది 3 వాట్, ఇది 5 వాట్. ఒక మాటలో చెప్పాలంటే ఇది 5 వాట్, ఇది 3 వాట్. ఆడియో క్వాలిటీ అనేది మీకు ఎలా ఉందో ఒకసారి చూడండి. రెండిట్లో ప్లే చేస్తాను. దీనికోసం నేను పాటలు, మ్యూజిక్ అనేది పెడుతున్నాను. అది ఆడియో లైబ్రరీ యూట్యూబ్ నుంచి, ఒకసారి చెక్ చేయండి. ముందు ఇది పెడుతున్నాను చూడండి. ఫుల్ వాల్యూమ్. ఇప్పుడు చూసారు కదండి, ఇప్పుడు దాకా దీంట్లో వచ్చింది. ఇప్పుడు దీని ఆడియో ఒకసారి చెక్ చేస్తాం. చూసారు కదండి ఆడియో క్వాలిటీ అనేది, దీనికి సౌండ్ ఎలా వస్తుంది అనేది, దీనికి ఎలా వస్తుంది అనేది. అయితే ఏంటంటే దీనికి 5 వాట్ స్పీకర్ సింగిల్ కనెక్షన్ ఇచ్చాను, దీనికి వచ్చేసరికి 3 వాట్ స్పీకర్. ఇది దీనికి డిఫరెన్స్ అనేది మీకు ఆడియో క్వాలిటీ ఎలాగైనా తెలుస్తుంది. మీరు ఎట్టి పరిస్థితుల్లో ఒకసారి అంటే మీకు క్వాలిటీ కరెక్ట్గా తెలియాలంటే మీరు ఇయర్ ఫోన్స్ యూజ్ చేయండి. ఇయర్ ఫోన్స్ యూజ్ చేసినట్టయితే ఈ రెండింటికి ఆడియో క్వాలిటీ అనేది ఎలా ఉన్నది కరెక్ట్గా తెలుస్తుంది. మీరేంటంటే బ్లూటూత్ స్పీకర్ మనకి ఒక ఈ సైజు బ్లూటూత్ స్పీకర్లు ఉంటాయి కదా, దాంట్లో వచ్చేసరికి మీకు ఒక ఎగ్జాంపుల్ చూపిస్తాను.
చూశారు కదా, ఇలాంటి బ్లూటూత్ స్పీకర్లు మీకు దొరుకుతాయి అన్నమాట. ఈ 250 రూపీస్ ఆ రేంజ్లో ఉంటాయి. ఇలాంటివి తీసుకొని మీరు ఈ పార్ట్ వరకు బ్రేక్ చేసి, ఇది మొత్తం బోర్డు అలాగే బ్యాటరీ ఇన్బుల్ట్ అయ్యి దీంట్లో ఉంటుంది అనమాట. స్పీకర్ అనేది ఇక్కడ ఉంటుంది. ఈ గ్రిల్ తీసేసినట్టుగా స్పీకర్ వస్తుంది కదా, ఆ స్పీకర్ని తీసి ఇలాంటి కంటైనర్లో కానీ, లేదనుకుంటే సేమ్ పెయింట్ డబ్బాలే లీటర్ కంటైనర్లు ఉంటాయి కదా, లీటర్ డబ్బాలు ఉంటాయి కదా, ఆ లీటర్ డబ్బా కానీ సెట్ చేసుకున్నా కానీ మీరు దీనికి ఆడియో క్వాలిటీ చాలా డిఫరెన్స్ ఉంటుంది. లేదు మీరు వుడ్తో చేసుకోగలిగితే వుడ్తో అయినా చేసుకోవచ్చు. వుడ్తో చేసుకున్నట్టయితే మీకు ఇంకా క్వాలిటీ ఉంటుంది. లేదు మాకు అంత రిస్క్ లేదనుకున్నప్పుడు మీరు ఇంట్లో వాడుకునే లెక్క అయితే దీన్ని చేసుకొని దీనికి కలర్ ఏదైనా వేసుకోవచ్చు, కనబడకుండా నీట్గా కనబడేలాగా. లేదనుకుంటే స్టిక్కరింగ్ అయినా చేయించుకోవచ్చు. దాన్ని బట్టి మీరు ఆడియో క్వాలిటీ అనేది తేడా ఉంటుంది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.